Chapter 9. Περὶ μὲν γὰρ τῆς διακονίας τῆς εἰς τοὺς ἁγίους περισσὸν μοι ἔστιν τὸ γραφεῖν ὑμῖν. Οἶδα γὰρ τὴν προθυμίαν ὑμῶν, ἣν ὑπὲρ ὑμῶν καυχῶμαι Μακεδώσιν, ὅτι Ἀχαΐα παρεσκευάσθαι ἀποπερούσῃ, καὶ ὁ ἐξ ὑμῶν ζῆλος εὑρεθήσεν τοὺς πλεόνας. Ἐπέμψα δὲ τοὺς ἀδέλφους, ἵνα μὴ τὸ καύχημα ἡμῶν τὸ ὑπὲρ ὑμῶν κενώθῃ ἐν τῷ μηρὶ τούτῳ, ἵνα καθὼς ἔλεγον παρεσκευασμένοι ἦτε. Μηπὼς ἐὰν ἐλθόσιν σὺν ἐμοὶ Μακεδόνοις καὶ χειρῶσιν ὑμᾶς ἀπαρασκευάστους κατεσκυνθῶμεν ἡμεῖς, ἵνα μὴ λεγῶμεν ὑμεῖς ἐν τῇ ὑπόστασι ταύτῃ τῆς καυχήσεως. Ἀναγκαῖον οὖν ἐγησάμην παρακαλέσαι τοὺς ἀδέλφους, ἵνα προελθόσιν εἰς ὑμᾶς καὶ προκαταρτισώσιν τὴν προκατήγγελμενὴν εὐλογίαν ὑμῶν, ταύτην ἑτοιμὴν ἐναί, οὕτως ὡς εὐλογίαν καὶ μὴ ὡς πλεονεξίαν. Τοῦτο δὲ ὁ σπευρὼν φεδόμενος, φεδόμενος καὶ θερήσει, καὶ ὁ σπευρὼν ἐπ᾽ εὐλογίαις, ἐπ᾽ εὐλογίαις καὶ θερήσει. Ἑκάστος καθὼς προαειρηται τῇ καρδίᾳ, μὴ ἐκ λυπῆς ἢ ἐξ ἀναγκῆς, ἱλάρον γὰρ δοτὴν ἀγαπᾷ ὁ Θεός. Δυνατὸς δὲ ὁ Θεὸς πᾶσαν χάριν περισσύσαι εἰς ὑμᾶς, ἵνα ἐν πάντι παντότε πᾶσαν αὐταρκείαν ἔχοντες περισσεύετε εἰς πᾶν ἔργον ἄγαθον. Καθὼς γεγράπτει, ἐσκορπίσεν ἔδωκεν τοῖς πενέσιν αἱ δικαιοσύνη αὐτοῦ, μενεῖ εἰς τὸν αἰῶνα. Ὁ δὲ ἐπιχορηγῶν σπέρμα τῷ σπειρόντι καὶ ἄρτον εἰς βρῶσιν χορηγήσει, καὶ πληθύνει τὸν σπόρον ὑμῶν καὶ αὐξήσει τὰ γεννήματα τῆς δικαιοσύνης ὑμῶν. Ἐν πάντι πλουτιζόμενοι εἰς πᾶσαν ἁπλοτητὰ ἥ τίς κατεργάζεται δι᾽ ἡμῶν εὐχαριστίαν τῷ Θεῷ. Ὅτι ἡ διακονία τῆς λειτουργίας ταύτης οὐ μόνον ἐστιν πρὸς ἀναπληροῦσα τὰ ὑστηρήματα τῶν ἁγίων, ἀλλὰ καὶ περισσεύουσα διὰ πολλῶν εὐχαριστιῶν τῷ Θεῷ. Διὰ τῆς δοκιμῆς τῆς διακονίας ταύτης δοξαζόντες τὸν Θεὸν ἐπὶ τῇ ὑποταγῇ τῆς ὁμολογίας ὑμῶν εἰς τὸ εὐαγγέλιον τοῦ Χριστοῦ, καὶ ἁπλοτητὶ τῆς κοινωνίας εἰς αὐτοὺς καὶ εἰς πάντας. Καὶ αὐτὸν δεήσει ὑπὲρ ὑμῶν ἐπιποθουντὸν ὑμᾶς διὰ τὴν ὑπερβαλλούσαν χάριν τοῦ Θεοῦ ἐφ᾽ ὑμῖν. Χάρις δὲ τοῦ Θεοῦ ἐπὶ τῇ ἀνεκδιηγήτῳ αὐτοῦ δωρεά.